އަލިފަލި އުކުޅަހަކީ 1100 މީހުންގެ އާބާދީގެ ރަށެއް. ލޯކަލް ޓޫރިޒަމްގަ ރާއްޖޭގަ ފާހަގަކޮށްލެވޭ އުކުޅަހަކީ 21 ހެކްޓަރުގެ ރަށެއް. އާބާދީ އިތުރުވަމުން އަންނަ ގިނަ އެހެން ރަށްތަކެކޭ އެއްގޮތަށް އުކުޅަހަށްވެސް ބިމުގެ މައްސަލަ އިންތިހާއަށް ބޮޑު. މިއާއެކު ކުރިމަތިވެފައިވާ އިޖްތިމާޢީ އެންމެ ބޮޑު މައްސަލައަކީ ބޯހިޔާވަހިކަމުގެ މައްސަލަ. އުކުޅަހުން އެންމެ ފަހުން ދިރިއުޅުމަށް ގޯތި ދޫކޮށްފައިވަނީ މީގެ 30އަކަށް އަހަރު ކުރިން. ބިން ފުރި ރަށުގަ އިތުރަށް ދޫކުރެވޭނެ ބިމެއްވެސް ނެތް. މިހާރުވެސް ރަށުގަ 250އަށްވުރެ ގިނަ ގޭގަ ކުދިކުދި ގޭބީސީތައް ހަދާ އެތައް އާއިލާތައް ދިރިއުޅެމުން އާދޭ. ޕީއެސްއެމް ނިއުސްއަށް މައުލޫމާތު ދެއްވަމުން އުކުޅަހު ކައުންސިލްގެ ރައީސް ޝައުކަތު އިބްރާހިމް ވިދާޅުވީ، ރަށުގަ ޒުވާނުންގެ އޮތް އެންމެ ބޮޑު ކަންބޮޑުވުމަކީ އެމީހުންގެ އަމިއްލަ ބޯހިޔާވަހިކަމެއް ނެތުން ކަމަށް. ރަށުގަ އަމިއްލަ ބޯހިޔާވަހިކަން ބޭނުންވާ 200އަށްވުރެ ގިނަ އާއިލާ ތިބިއިރު، އޭގެ ތެރެއިން 60 ވަރަކަށް އާއިލާއަކީ އަވަސް ހައްލެއް ބޭނުންވާ އާއިލާތައް ކަމަށް ޝައުކަތު ވިދާޅުވި. އުކުޅަހަށް ދިމާވެފައިވާ ބިމުގެ ޖާގައިގެ މައްސަލަ ހައްލުކުރުމަށް ސަރުކާރުން އެރަށު ބިން ހިއްކުމަށް އެމްޓީސީސީއާ ހަވާލުކުރީ 2020 ވަނަ އަހަރު. އެކި މައްސަލަތަކާހުރެ ޕްރޮޖެކްޓަށް ބޮޑު ލަސްތަކެއް އައުމަށްފަހު، މިހާރު އެކަމުގެ މަސައްކަތް ރަށުގަ ވަނީ ފަށާފަ. އެގޮތުން ބިން ހިއްކުމަށް ބޭނުންވާ ސަރވޭކޮށް، ހިއްކާ ސަރަހައްދުގެ ބައުންޑްރީ ވޯލް ޖެހުމުގެ މަސައްކަތް މިހާރު ވަނީ ރަށުގަ ފަށާފަ. މި ޖުލައި މަހުގެ ތެރޭގަ އެރަށުގެ ބިން ހިއްކަން ފެށުމަށް ބޭނުންވާ ފަހުގެ ތައްޔާރީތައް އަންނަނީ ވަމުން. މިރަށުން ގެވަޅު ދޫނުކުރާތަން ގާތްގަނޑަކަށް ރާއްޖޭގެ ހަމަ ގިނަ ރަށްރަށާ ހަމަ އެއްގޮތަކަށް ގާތްގަނޑަކަށް މިދިޔަ 30އަކަށް އަހަރު ތެރޭގަ މިރަށުގެ ބިމުން ގޯއްޗެއް ދޫކޮށްފަކައެއް ނެތް. އޭގެ ނަތީޖާއެއް ގޮތުން ޒުވާނުން ދިރިއުޅޭނެ ހަގީގަތުގަ ބިމެއް އުޅޭނެ ތަނެއް ނުއެއް ނެތް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެން އުފާވަނީ ބައުންޑްރީ ވޯލްގެ މަސައްކަތް މި އޮއްދަނީ ބާރަށް ކުރިއަށް. އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފައި ގޮތުގަ ވެއްޖިޔާމު، ޖުލައި 25އަކީ މިރަށުގަ ހިއްކަން ބޯޓް އަންނާނެ ދުވަސް. އެހެންމަ ގާތްގަނޑަކަށް 10 ވަރަކަށް ދުވަސް ތެރޭގަ މިރަށުގެ 18 ހެކްޓަރުގެ ބިން މިރަށުގެ ރައްޔިތުންނަށް ލިބިގެން ދާނެ. އެއީ ޖުމްލަ އަގުން އަޅުގަނޑު ބަލާކަމަށް ވަންޏާ 115 ވަރަކަށް މިލިއަން ރުފިޔާގެ ބޮޑު ޕްރޮޖެކްޓެއް. ކައުންސިލް ރައީސް ވިދާޅުވީ، ބިމުގެ މައްސަލައަށް މުޅިން ހައްލެއް ނުލިބުނު ނަމަވެސް، ބިން ހިއްކުމުގެ މަޝްރޫއާއެކު ބޮޑު ހައްލެއް އަންނާނެ ކަމަށް. ކައުންސިލްގެ ވިސްނުމަކީ، ބިމުގެ ފައިދާ ވީހާވެސް ގިނަ ރައްޔިތުންނަށް ލިބޭ ގޮތަށް ބިން ބޭނުންކުރުން ކަމުގަ އޭނާ ވިދާޅުވި. އެގޮތުން ގޯތި ދޫކުރުމުގެ އިތުރުން ބިމުގަ ފްލެޓާ ރޯހައުސް ތަރައްގީ ކުރުމަކީވެސް ވިސްނުމެއް ކަމަށް. ޝައުކަތު ވިދާޅުވީ، އިޤްތިޞާދީ ފުރުޞަތުތައްވެސް ހިމެނޭ ގޮތަށް ހިއްކާ ބިން ބޭނުންކުރާނެ ގޮތުގެ ޕްލޭން ހަދާފާ ކަމަށް. ބިން ހިއްކުމުގެ މަސައްކަތް ނިމޭހާ އަވަހަކަށް ގޯތި ދޫކުރުމަށް ކުރަންޖެހޭ މަސައްކަތްތައް ފަށާނެ ކަމަށްވެސް ޝައުކަތު ވިދާޅުވި. ބިން ނެތުމުގެ ސަބަބުން މިރަށުގެ އާއިލާތައް އެބަތިބި ވަރަށް ހާލުގަ އުޅޭ މީހުން އެބަތިބި، މިސާލަކަށް އެންމެ ރޫމެއްގަ ނުވަތަ 12 ވަރަކަށް 13 ވަރަކަށް ކުދިން ގޮވައިގެން އުޅޭ މީހުން ވެސް އެބަތިބި. އެހެން ވަރަށް ހާލުގަ އޮތް މީހުން އޮތީ ގެދޮރެއް ނެތިގެން ތަންތަންކޮޅު ކުއްޔަށް ނަގައިގެން ދެން ކުލި ނުދެއްކިގެން އުޅޭ މީހުން ވެސް އެބަތިބި ވަރަށް. ދެން އަދި ރައްޔިތުންގެ އިމާރާތްތައް ދީގެން، ރައްޔިތުންގެ ހުންނަ އިމާރާތްތައް ދީގެން ވެސް ކުލި ނުދެއްކިގެން އެހެން އުޅޭ ބައެއް ވެސް އެބަ އުޅޭ ހަމަ ވަރަށް ހާލުގަ އުޅެނީ. މީހުން ދިރިއުޅޭނެ ތަންތަން ވަރަށް ދަތި. ގިނަ ގޭގޭގަ ހަމަ އެންމެ ކޮޓަރިއެއްގަ އެބައުޅޭ ތިން ހަތަރު އާއިލާ. އެގޮތަށް ވަރަށް ދަތިކޮށް އަނެއްހެން ބުނަންޏާމު ހަމަ އަހުލާގީ ބައެއްކަހަލަ މައްސަލަތަކާ ނޭދެވޭ ކަންތައްތައް ވަރަށް ބައިވަރު ފެނިގެން ދާނެ ބައިވަރު މީހުން އެއްތަނެއްގަ ދިރިއުޅެންޏާމު. ހަމަ މާލޭ ބުނާހެން އަނެއްހެން ބުނަންޏާ މިރަށުގަ ހަމަ ބޯހިޔާވަހިކަން ވަރަށް ދަތި. ދިރިއުޅުމުގެ ކަންތައް މި ރަށުގެ ބިން ހަމަ އެއްކޮށް ހުސްވެ ވަރަށް ބޮޑަށް ދަތިވެފަ. އެހެންމަ މި ބިން ހިއްކުމުގެ ކަމަކީ ހަގީގަތުގަ މިވަގުތަށް މި ރަށަށް ކުރަން އޮތް އެންމެ ބޮޑު ހަމަ އެއް ކަންތައް. ރައްޔިތުން އެންމެ ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދާނެ ބިން ހިއްކިގެން. ބިން ހިއްކުމުގެ މަޝްރޫއާއެކު ރަށުން އިޤްތިޞާދީ އިތުރު ފުރުޞަތުތައް ހުޅުވިގެން ދިޔުމަކީވެސް ރަށުގެ ރައްޔިތުންގެ އުއްމީދެއް. އުކުޅަހުގަ 30އަށްވުރެ ގިނަ ގެސްޓް ހައުސް މިހާރުވެސް ހިންގަމުން އާދޭ. ޓޫރިޒަމްގެ ބެޑް ކެޕޭސިޓީ އިތުރުވަންޏާ އަޅުގަނޑުމެން އެއަށް ބޭނުންވާ އިތުރު ސަޕޯޓިން ފީޗާސްތައް ވެސް އެބަ ބޭނުންވޭ. އޭގެ ތެރޭގަ ފަޔާ އެންޑް ރެސްކިއު އަދި އެހެނިހެން ސަޕޯޓިން ހިދުމަތްތައް ގާއިމްކުރުމަށް މިރަށުގަ ލޭންޑެއް ނެތް. އެހެންމަ ބިން ހިއްކިގެން ދާއިރު އަޅުގަނޑުމެން ފެންނަނީ އެ ހުރިހާ ގެޕެއް ފިލްވެގެން ދާތަން. ފިލްވެ އަދި އާންމު ރައްޔިތުންގެ ގެދޮރުވެރިކަން ވެސް ކޮމްޕްލީޓްވެގެން ދާތަން މި ފެންނަނީ. އެމްޓީސީސީއާ ހަވާލުކޮށްފައިވަނީ އުކުޅަހުގެ ބިން ހިއްކުމާ އަދި ހިއްކާ ސަރަހައްދު ބޮޑު ހިލަ ޖަހައިގެން ހިމާޔަތްކުރުމުގެ މަސައްކަތް. މި ޕްރޮޖެކްޓަށް ރަށުގެ ރައްޔިތުން ކުރާ އުއްމީދު ބޮޑު. އަލިފަލި އުކުޅަހުން ދިރިއުޅުމަށްޓަކާ ގޯތި ނުދޫކުރާތާ ގާތްގަނޑަކަށް 30އަކަށް އަހަރު ވަނީ ވެފަ. މިރަށުގެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތަކުގެ ތެރޭގަ މިރަށުގެ ބޯހިޔާވަހިކަމުގެ މައްސަލަ ހައްލުވެގެން ދިޔުމަކީ ރައްޔިތުން ކުރާ ވަރަށް ބޮޑު އުއްމީދެއް. މިރަށުގެ ބިން ހިއްކުމުގެ މަޝްރޫއާއެކީގަ ބޯހިޔާވަހިކަމުގެ މައްސަލައަށް ހައްލެއް ގެނައުމުގެ އިތުރަށް މި ރަށުން އާ އިޤްތިޞާދީ ފުރުޞަތުތައްވެސް ފަހިވެގެން ދާނެކަން ކައުންސިލުން ފާހަގަކުރޭ. އަލިފަލި އުކުޅަހުން އައިމިނަތު ޝާޒިޔާ، ޕީއެސްއެމް ނިއުސް.